사라진 사람들을 떠올리며 다시 살아가는 법을 배워가는 시간이었다. 나는 언젠가부터 세상을 바라보는 눈이 전에 없던 방향으로 틀어지기 시작했다. 예전에는 눈앞에 보이는 것들만 중요했다. 오늘 해야 할 일, 내일을 위해 준비해야 할 것, 사람들 사이에서 지켜야 할 체면. 하지만 지금은 아니다. 지금은 보이지 않는 것들이 더 크게 느껴진다. 이미 떠난 사람들, 다시는 돌아오지 않을 시간들, 내 곁을 스쳐 지나간 얼굴들. 살아있다는 건 결국 사라진 것들을 안고 계속 걸어가는 일이라는 생각이 든다. 나는 내가 이렇게까지 남겨진 사람의 마음을 알게 될 줄 몰랐다. 젊었을 때는 상실이라는 단어를 멀리 있는 이야기라고 생각했다. 누군가 떠나도 잠시 슬프다가 결국은 또 웃고 사는 게 인생이라고 가볍게 여겼다. 하지만 내 곁의 사람들이 하나둘 떠나기 시작하면서 깨달았다. 어떤 이별은 시간이 지나도 익숙해지지 않으며 어떤 빈자리는 아무리 시간이 흘러도 채워지지 않는다는 것을. 가장 먼저 떠올리게 되는 건 부모의 얼굴이다. 나는 한때 부모님은 항상 거기 계실 거라 믿고 살았다. 언제든 전화하면 받을 수 있고 마음만 먹으면 찾아가 밥을 먹을 수 있는 존재. 하지만 언젠가부터 그 믿음은 현실이 아니었다. 병원 침대 위에서 작아져가는 부모의 모습을 보며 나는 어쩔 줄 몰라 했다. 말은 줄어들고 눈빛은 깊어지고 손은 점점 가벼워졌다. 그렇게 조금씩 멀어져가는 시간 속에서 나는 묵묵히 서 있었다. 아무것도 해줄 수 없는 내가 너무 작게 느껴졌다. 부모님이 떠난 뒤에도 집은 그대로였다. 식탁도, 의자도, 벽에 걸린 시계도 여전히 같은 자리를 지키고 있었다. 그런데 집안의 공기만은 완전히 달라져 있었다. 분명 아무도 없는데 어딘가에서 발걸음 소리가 들릴 것 같았다. 언제든 부엌에서 숟가락 부딪히는 소리가 날 것 같고 거실에서 밥 먹어라 하는 소리가 들릴 것 같았다. 아무 소리도 나지 않는데 온 집 안이 마음을 건드렸다. 그제야 알았다. 사람이 떠난다는 건 몸이 사라지는 게 아니라 남겨진 공간의 온도가 바뀌는 일이라는 걸. 나는 한동안 집안 곳곳을 천천히 돌았다. 낡은 컵, 오래된 옷, 수십 년 동안 자리만 지키고 있던 가구들. 예전에는 그저 물건이라고만 생각했던 것들이 이제는 사람처럼 느껴졌다. 누군가의 손때, 숨결, 습관이 배어 있는 것들이었다. 버릴 수 없으면서 안고만 있기에도 버거운 것들이었다. 그러면서도 깨달았다. 결국 이 모든 것들이 부모님이 남겨둔 말 없는 편지였다는 것을. 살아보니 사람은 떠나고 물건은 남는 게 아니라 사람은 마음에 남고 물건은 결국 사라진다는 걸 알게 되었다. 남는 건 기억이고 남겨지는 건 마음이었다. 친구를 잃었던 일도 떠오른다. 나는 한때 늘 옆자리에 앉아있던 사람이 있었다. 아무 말 하지 않아도 함께 있는 것만으로 편해지는 사람. 서로의 허점을 알고도 굳이 건드리지 않던 사람. 그런 친구가 어느 날 갑자기 세상에서 사라졌다. 그날의 전화는 짧았지만 내 인생의 시간은 그 순간에서 한동안 움직이지 않았다. 장례식장에서 나는 친구의 얼굴을 제대로 보지 못했다. 보고 싶지 않아서가 아니라 마지막 얼굴이 아닌 살아있을 때의 얼굴로만 기억하고 싶었기 때문이다. 장례식이 끝난 뒤에야 진짜 이별이 시작되었다. 친구와 함께 가던 길을 홀로 걸으면서 같이 앉아있던 카페를 혼자 마주하면서 그가 좋아하던 노래를 내 귀로만 들으면서 나는 비로소 남겨진 사람이 되었다는 사실을 실감했다. 사람은 떠났지만 그 사람이 남겨둔 시간들이 내 주변을 떠돌았다. 그 시간들과 마주하는 일이 처음에는 너무 아팠다. 하지만 어느 순간 그 시간들이 내 삶을 밀어주는 힘이 되었다. 이제 나는 안다. 누군가의 죽음은 내 삶의 끝이 아니라 내가 어떻게 살아야 하는지 다시 묻는 시작이라는 것을. 나는 상실을 통해 비로소 다시 산다는 말의 의미를 알게 되었다. 다시 산다는 건 특별한 일을 한다는 뜻이 아니었다. 다시 웃고, 다시 먹고, 다시 걷고, 다시 사랑하는 일을 망설이지 않겠다고 결정하는 일에 가까웠다. 슬픔과 그리움을 안고도 일상으로 돌아갈 수 있는 용기. 그 용기가
내 안에 아직 남아있다는 걸 확인하는 과정이었다. 젊었을 때의 나는 자꾸 이겨야 한다고 생각했다. 눈앞의 경쟁에서 이기고 남들보다 늦지 않게 살아야 한다고 믿었다. 하지만 세월이 지나고 보니 인생에서 진짜 중요한 건 남들보다 앞서가는 게 아니라 한 번 더 일어나는 힘을 잃지 않는 것이었다. 상실은 나를 주저앉히려고 온 게 아니라 내가 어떻게 다시 일어나는지를 가르쳐주는 선생님 같았다. 사람을 잃고 난 뒤 나는 나 자신에 대해서도 많이 생각하게 되었다. 내가 그들에게 어떤 사람이었는지, 내가 그들과 함께할 때 어떤 표정을 짓고 살았는지, 그들의 마지막 기억 속에 나는 과연 괜찮은 사람이었을까? 그 질문이 잠 못 이루게 만들던 밤도 있었다. 하지만 결국 나는 이렇게 결론 내리게 되었다. 그때의 나도 최선을 다했다는 것이다. 그때는 그것밖에 몰랐기에, 그 방법으로밖에 사랑할 줄 몰랐기에, 그걸 인정하기로 하자 마음이 조금 놓였다. 살아보니 후회는 지나간 나를 향한 비난이 아니라 지금의 나를 바꾸라는 신호였다. 그걸 알아챈 뒤로 나는 후회를 조금 다르게 보게 되었다. 이제 나는 남은 사람으로서 무엇을 할 수 있을지 더 많이 고민한다. 떠난 사람을 위해 내가 해줄 수 있는 일은 많지 않다. 하지만 그들이 바라던 삶을 지금의 내가 대신 살아줄 수는 있다. 그들이 원하던 따뜻한 말들을 누군가에게 건네고, 그들이 하지 못했던 사랑을 내가 대신 이어갈 수는 있다. 그렇게 살다 보면 그들의 삶이 내 안에서 다시 한번 숨 쉬는 것 같았다. 나는 가끔 혼자 걸으며 마음속으로 이렇게 중얼거린다. 너희가 여기 있었다는 걸 나는 평생 잊지 않을 거라고. 너희가 존재했다는 사실 하나만으로도 내 인생은 충분히 귀했다고. 그렇게 속삭이고 나면 눈물과 함께 묘한 평온이 뒤따라온다. 세월이 흐르면 모든 상처가 다 낫는 건 아니다. 다만 상처에 손을 대지 않아도 될 만큼 나는 조금씩 단단해질 뿐이다. 상처가 사라지는 게 아니라 상처를 바라보는 나의 눈이 바뀌는 것이다. 그 변화가 인생의 참된 성장 같았다. 어느 날 나는 문득 이런 생각이 들었다. 언젠가 나도 누군가에게 상실이 될 것이라는 사실이다. 언젠가 내가 없는 세상 속에서 누군가는 나를 떠올리며 웃거나 울 것이다. 그 생각이 처음에는 두려웠지만 곧 마음 한편이 차분해졌다. 그렇다면 나는 지금부터라도 누군가의 기억 속에 부끄럽지 않은 사람으로 남고 싶다고 생각했기 때문이다. 내가 떠난 뒤에도 누군가가 내 이름을 떠올리면 마음이 조금 따뜻해졌으면 좋겠다. 참 고마운 사람이었지. 그 한마디만 남아도 충분하다는 생각이 들었다. 그게 내가 남은 생을 살아가는 기준이 되었다. 젊을 때의 나는 화려한 목표를 많이 세웠다. 이루지 못한 것도 많고 후회되는 선택도 많다. 하지만 이제 남은 시간은 다르게 쓰고 싶다. 누군가의 하루를 조금 더 부드럽게 만드는 말 한마디, 혼자서 눈물 삼키는 사람 옆에 가만히 앉아 있어주는 존재, 지나가는 인연에게도 따뜻한 눈빛 한 번 더 건네는 사람, 그런 사람이 되는 게 지금 내게 가장 중요한 목표가 되었다. 살아보니 위대함은 먼 곳에 있지 않았다. 위대함은 상실을 겪고도 다시 사람을 믿는 용기였고, 배신당하고도 다시 마음을 여는 결심이었고, 무너진 뒤에도 다시 일어나 웃어보려는 시도였다. 그런 작은 결심들이 쌓여 한 사람의 인생이 완성되는 것 같았다. 나는 여전히 두렵다. 남은 시간이 얼마나 될지 알 수 없고, 앞으로 어떤 상실을 더 겪을지도 알 수 없다. 하지만 예전보다 덜 떨리는 이유는 하나다. 이미 많은 것을 잃어본 만큼 그 이름 속에서도 살아낼 수 있다는 걸 알게 되었기 때문이다. 상실이 나를 무너뜨렸지만 또한 상실이 나를 지금의 나로 만들었다. 나는 이제 새로운 사람을 만나는 일도 더 이상 두렵지 않다. 언젠가 이별이 온다는 걸 알면서도 누군가와 마음을 나누려 한다. 그 짧은 시간 속에서 서로의 인생의 작은 불빛 하나쯤 켤 수 있다면 그 인연은 이미 충분히 소중한 것이니까. 삶은 끝없는 만남과 헤어짐의 반복이었다. 그 반복 속에서 중요한 건 떠나간 이들을 잊지 않는 마음과
지금 내 옆에 있는 이들을 소중히 여기는 태도였다. 나는 이제 그 둘을 동시에 품고 살아가려 한다. 어느 저녁 창밖으로 노을이 번지는 걸 바라보며 나는 조용히 혼잣말을 했다. 많이 떠나보냈지만 나는 여전히 여기에서 숨 쉬고 있다고. 그리고 그들을 떠올리며 웃을 수 있을 만큼 조금은 성장했다고. 내가 살아있는 동안 그들의 이름이 내 마음속에서 계속 울린다면 그것만으로도 인생은 충분히 의미 있다고. 살다 보면 마음속에 남겨진 이름들이 점점 늘어간다. 그 이름들 사이를 조용히 걸어가며 나는 오늘도 하루를 견딘다. 때로는 웃으며 때로는 울면서도 결국은 다시 밥을 먹고 잠을 자고 눈을 뜬다. 그것이 남겨진 사람으로서 내가 할 수 있는 가장 정직한 태도라고 믿게 되었다. 삶은 결국 사라진 것들을 품고 계속 걸어가는 사람들의 이야기였다. 그리고 사랑은 끝났다고 생각되는 그 순간에도 다른 형태로 계속 이어지는 마음이었다. 나는 오늘도 사라진 사람들을 떠올리며 살아간다. 그들의 부재가 아닌 그들이 남겨둔 온기를 생각하며 살아간다. 그 온기가 내가 다시 사람을 사랑할 힘이 되어 주었고 다시 하루를 버틸 이유가 되어 주었다. 이제는 확실히 알 것 같다. 사라진 것들은 완전히 사라지는 법이 없다. 그리움이라는 이름으로, 습관이라는 모양으로, 말없이 따라오는 온기로 우리 곁에 오래 머문다. 사라진 것들을 잊으려 하지 않고 그리움과 함께 살아가는 법을 배울 때 비로소 우리는 상실을 지나 다시 한번 삶으로 나아갈 수 있게 되는 것이다. 그리고 그 길 위에서 나는 오늘도 천천히 그러나 분명하게 걸어가고 있다. 나는 예전보다 훨씬 조용해졌다. 예전에 나는 늘 무언가를 증명해야 한다는 생각에 쫓기며 살았다. 더 벌어야 했고, 더 인정받아야 했고, 더 강해야 했다. 그런데 지금은 안다. 사람은 강해서 존경받는 게 아니라 약해도 꺾이지 않아서 존경받는다는 걸. 나는 이제 무너지지 않는 대신 부드럽게 흔들릴 줄 아는 사람이 되고 싶다. 흔들리면서도 다시 중심을 찾아가는 그 과정이 삶이라는 걸 이제야 배웠다. 어느 날 오래된 사진 한 장을 꺼내봤다. 젊은 시절에 내가 웃고 있었다. 그 사진 속 사람은 세상을 두려워하지 않았고 모든 가능성이 자신에게 열려 있다고 믿었다. 그때의 나는 지금의 나를 상상하지 못했을 것이다. 그렇게 많은 사람을 떠나보내고 그렇게 많은 슬픔을 겪으면서도 여전히 웃고 있다는 걸. 하지만 그 미소는 그때보다 훨씬 조용하고 깊었다. 세상에 맞서는 웃음이 아니라 세상을 받아들이는 웃음이었다. 이제 나는 안다. 사람이 완성되는 시점은 젊을 때가 아니라 많은 것을 잃어본 뒤라는 걸. 상실은 끝이 아니라 인간이 자신의 깊이를 알아보는 문이었다. 나는 그 문을 수없이 통과하며 조금씩 나로 돌아왔다. 가끔은 하늘을 본다. 그 하늘 아래서 수많은 사람이 울고, 웃고, 떠나가고, 다시 태어난다. 그 하늘은 한 번도 우리를 미워하지 않았다. 그저 묵묵히 내려다볼 뿐이었다. 그런 하늘처럼 살고 싶다. 누군가를 이해하지 못하더라도 판단하지 않고, 누군가가 내게 등을 돌려도 미워하지 않는 마음. 그게 진짜 평화였다. 나이 들수록 눈물이 많아진다. 어떤 날은 좋은 음악만 들어도 마음이 벅차오른다. 그건 슬픔 때문이 아니라 내 안의 감정이 오랜 시간 동안 눌려 있다가 조용히 피어오르는 순간이기 때문이다. 나는 이제 눈물을 부끄러워하지 않는다. 눈물은 약함의 증거가 아니라 아직도 느낄 수 있다는 증거였다. 느낄 수 있다는 건 아직 살아있다는 뜻이었다. 젊었을 때는 눈앞에 행복이 전부인 줄 알았다. 하지만 세월이 흘러서야 알았다. 진짜 행복은 순간이 아니라 이만하면 괜찮다고 마음속에서 스스로 말할 수 있는 날에 온다는 걸. 누군가의 시선이나 세상의 기준이 아닌 내 안의 목소리가 조용히 웃는 날. 그게 내가 찾던 평화의 모양이었다. 이제 나는 욕심이 많이 줄었다. 더 많이 가지려는 마음 대신 지금 가진 것들을 지키고 싶은 마음이 커졌다. 돈보다 중요한 건 시간이고
시간보다 귀한 건 마음이었다. 그 단순한 사실을 깨닫기 위해 이토록 오랜 세월이 필요했다. 나는 이제 사람을 선택할 때도 다르다. 함께 있으면 조용히 마음이 편해지는 사람, 말이 없어도 눈빛 하나로 위로가 되는 사람, 그런 사람을 곁에 두려 한다. 화려한 인연보다 오래 남는 인연을 택하고 싶다. 소리 없는 마음들이 결국 가장 오래 남는다. 시끄러운 인연은 쉽게 지워지고 조용한 인연은 오래 마음에 남는다. 그 말이 요즘의 나를 설명하는 가장 정확한 문장이다. 나는 매일 새벽 커튼 사이로 비치는 빛을 본다. 그 빛은 늘 같다. 그런데 그 빛을 바라보는 내 마음은 매일 다르다. 어느 날은 그 빛이 위로로 느껴지고 어느 날은 그 빛이 이별처럼 느껴진다. 결국 달라지는 건 세상이 아니라 내 마음이었다. 그래서 나는 이제 내 마음을 돌보는 일을 삶의 가장 중요한 일로 여긴다. 살아간다는 건 결국 마음을 관리하는 일이다. 마음이 흐트러지면 세상도 흔들린다. 마음이 고요해지면 세상도 고요해진다. 나는 예전보다 훨씬 적게 말하고 훨씬 많이 바라본다. 말로는 전하지 못했던 것들이 눈빛으로는 전해지는 걸 알게 되었기 때문이다. 언젠가 누군가가 내게 물었다. 지금 가장 소중한 게 뭐냐고. 그때 나는 이렇게 대답했다. 오늘 하루를 무사히 보내는 일. 그 말이 참 소박하지만 내 진심이었다. 무사한 하루는 기적이었다. 그 하루들이 모여 인생이 되었다. 삶은 결국 거대한 사건이 아니라 수없이 반복된 평범한 날들의 합이었다. 그 평범함 속에서 감사할 줄 알게 되는 것이 진짜 어른이 되어가는 과정이었다. 어릴 때는 특별한 삶을 꿈꿨지만 지금은 조용한 삶을 꿈꾼다. 남의 기대보다 내 마음의 온도가 중요해졌다. 나는 여전히 그리움 속에 산다. 떠나간 사람들의 이름을 마음속으로 부를 때면 가슴이 조용히 뜨거워진다. 그들이 없었다면 지금의 나도 없었을 것이다. 그리움은 슬픔이 아니라 감사였다. 그들이 내게 남긴 사랑이 지금의 나를 지탱하는 힘이 되어 주었다. 이제는 안다. 사랑은 있을 때 하는 것이 아니라 사라진 뒤에도 남는 것이라는 걸. 그리움이 오래 남는 이유는 그 사랑이 완전히 끝나지 않았기 때문이다. 나는 그리움과 함께 산다. 그건 짐이 아니라 삶의 일부였다. 나는 종종 미래를 상상한다. 앞으로 얼마나 더 살아갈 수 있을지 모르지만 남은 날들은 조금 더 따뜻했으면 좋겠다. 누군가에게 상처 주지 않고 누군가를 이해하려 애쓰며 내 마음의 속도를 잃지 않고 걸을 수 있었으면 좋겠다. 천천히, 그러나 분명히. 인생은 멀리서 보면 슬픔의 연속 같지만 가까이서 보면 다정의 기록이다. 그 말처럼 살고 싶다. 내 인생의 마지막 장을 덮을 때 비극이 아닌 고요한 미소로 끝낼 수 있기를 바란다. 나는 언젠가 이 세상을 떠나겠지만 그때까지는 이 마음을 계속 쓸 것이다. 사랑했던 이들의 이름을 마음속에서 불러보며 그들이 내게 남겨준 온기를 품은 채로 조용히 숨 쉬며 살아갈 것이다. 사라진 것들은 완전히 사라지지 않는다. 그들은 여전히 나의 하루 속에, 내 말 속에, 내 표정 속에 살아있다. 삶은 잃어가며 배우는 것이고 사랑은 흘러가며 남는 것이었다. 나는 이제야 그 단순한 진리를 믿는다. 그래서 오늘도 이렇게 말하고 싶다. 고마웠다. 사랑했다. 그리고 아직 살아있다. 그 세 문장이 내 남은 생의 모든 고백이 되었다. 나는 어느 날 문득 거울 앞에 선 내 얼굴을 오래 바라보았다. 예전엔 거울을 볼 때마다 부족한 점이 먼저 눈에 들어왔다. 피부의 주름, 희미해진 눈빛, 흐릿해진 윤곽. 그런데 오늘은 달랐다. 주름이 많다는 건 웃은 시간이 많았다는 뜻이었다. 피곤한 눈빛은 오래 견딘 마음의 흔적이었다. 그리고 희미해진 윤곽은 이제는 남의 시선보다 내 마음을 더 닮아가고 있다는 증거였다. 나는 그제야 알았다. 나이 든다는 건 쇠퇴가 아니라 깊어지는 일이라는 걸. 시간이 나를 깎아내는 게 아니라 내 안에 불필요한 것들을 덜어내고
본질만 남겨가는 과정이었다. 나는 이제 예전의 나를 탓하지 않는다. 그때는 그렇게밖에 살 수 없었고 그 선택들 속에서 지금의 내가 만들어졌으니까 미숙했던 나를 미워하기보다 그 미숙함 덕분에 지금의 내가 있다는 걸 인정하기로 했다. 사람은 완벽해서 성장하는 게 아니라 부족함을 알아차리며 자라나는 존재였다. 이제 나는 용서라는 말을 다르게 이해한다. 용서는 누군가를 위한 게 아니라 내가 나 자신에게 자유를 주는 일이라는 걸. 오랫동안 원망했던 사람들도 이제는 그들도 나와 같은 고단한 삶을 견뎠던 사람일 뿐이라고 생각하게 된다. 모두가 각자의 사정을 안고 살아왔을 뿐이었다. 삶이 그들에게도 나에게도 쉽지 않았다는 걸 이제야 안다. 나는 이제 누군가를 미워하기보다 그저 이해하려고 한다. 이해가 용서를 대신할 때가 있다. 그리고 그 이해 속에서 내 마음이 먼저 치유된다는 걸 살면서 배웠다. 살아보니 인생은 결국 누가 옳고 그르냐보다 누가 더 오래 마음을 품어주느냐가 중요했다. 정답보다 따뜻함이, 정의보다 자비가 사람을 더 살게 했다. 젊을 때의 나는 모든 일에 이유를 찾으려 했다. 왜 나에게 이런 일이 생겼는지, 왜 나는 이토록 외로운지. 하지만 이제는 이유가 없어도 괜찮다는 걸 안다. 인생에는 설명되지 않는 일이 많고 그 설명되지 않음 속에서 우리는 조금 더 단단해진다. 나는 한동안 외로움을 두려워했다. 그러나 지금은 그 외로움이 내 마음의 가장 정직한 모양이라는 걸 안다. 외로움은 나를 비워내는 시간이었고 그 비움 속에서 새 마음이 자랐다. 혼자 있는 시간은 고독이 아니라 회복이었다. 이제 나는 혼자 있는 시간이 고맙다. 아무 말도 하지 않아도 좋고 누구에게도 맞추지 않아도 된다. 조용한 공간에서 오직 내 호흡과 마음만 남을 때 비로소 내가 나로 돌아온다. 세상에 치이고 관계에 다치고 스스로를 잃어버린 날들 끝에서 나는 이 고요 속에서 다시 살아났다. 살다 보면 마음이 닳아버릴 때가 있다. 무언가에 지치고 사람에게 실망하고 스스로에게 화가 날 때도 있다. 하지만 그런 날들이 지나고 나면 항상 남는 건 그래도 살아야 한다는 마음이었다. 그 마음이 나를 다시 일으켜 세웠다. 나는 내 안의 상처를 더 이상 숨기지 않는다. 상처는 부끄러운 게 아니라 내가 견뎌온 시간의 증거였다. 상처가 있다는 건 여전히 살아있다는 뜻이었다. 상처가 나를 약하게 만들지 않았다. 오히려 상처가 있었기에 나는 더 깊게 느끼고 더 단단히 버틸 수 있었다. 이제 나는 행복의 기준도 달라졌다. 젊었을 때는 커다란 기쁨을 찾아 헤맸다. 하지만 지금은 작고 조용한 행복이 좋다. 따뜻한 차 한 잔, 누군가의 안부를 물을 수 있는 아침, 오늘 하루가 무사히 지나가는 것, 그 모든 게 충분했다. 큰 기쁨은 잠깐이지만 작은 평화는 오래 남는다. 그 말이 내 삶의 중심이 되었다. 나는 어느 날부터 감사라는 단어를 매일 마음속으로 되뇌기 시작했다. 감사할 일이 많아서가 아니라 감사하지 않으면 견딜 수 없어서였다. 감사는 현실을 바꾸지는 못하지만 현실을 바라보는 마음을 바꿔준다. 그 차이 하나로 삶의 무게가 달라졌다. 감사는 하루를 버티게 하는 가장 단순한 믿음이었다. 나는 점점 세상을 단순하게 보기 시작했다. 좋은 사람, 나쁜 사람을 나누지 않고 모두 각자의 이유로 그렇게 살아간다고 생각했다. 누구나 사정이 있다. 누구나 아픔이 있다. 그 사실을 잊지 않으려 한다. 이해는 미움을 이기는 가장 조용한 방법이었다. 그래서 나는 이제 누군가에게 상처받았을 때 그 사람을 미워하기보다 그 사람도 얼마나 힘들었을지를 생각해본다. 그렇게 하면 내 마음이 먼저 편해졌다. 영상이 마음에 드셨다면 구독과 좋아요 부탁드립니다. 행복한 하루 보내세요.